భారతదేశంలో IAS దానికి అది పోగొట్టండి ఆటాలు హోగట్టగా నేడు రాజు
ఈరోజు 22వ వర్ధంతి సందర్భంగా నిర్వహించడమే కాకుండా ప్రతి ఒక్క విద్యావంతుడు ప్రతి ఒక్క విద్యార్థి కూడా తుకారాం సాబ్ యొక్క ఆశయాలను సాధించడానికి ఆయన యొక్క కృషి చదువు మీద ఎక్కువన్నది. అదేవిధంగా ఆయన ఇక్కడ ఉన్న ఉమ్మడి ఆదిలాబాద్ జిల్లాలో ప్రత్యేకించి సాంస్కృతిక సాంప్రదాయాలను కాపాడడానికి రాయ్ సెంటర్ ద్వారా ప్రత్యేకమైన కృషి చేస్తూ ఈ రాయ్ సెంటర్లు ఈ రోజు వరకు ఒక జీవ రూపంలో ఉండడానికి ఆయన యొక్క కృషి ఎన్నలేని సేవ చాలా దీని మీద వెనుక ఉందనేది తెలియజేస్తున్నాం. కాబట్టి ప్రతి ఒక్క విద్యార్థి కానీ ప్రతి ఒక్క పల్లె నుంచి ప్రతి ఒక్క ఆదివాసి కూడా ఆయన యొక్క కృషి అన్ని విధాలుగా అభివృద్ధి చెందడానికి విద్యాపరంగా కానీ వ్యవసాయ అభివృద్ధి పరంగా కానీ అన్ని విధాలుగా కూడా ఆయన ఎన్నలేని కృషి చేసి ఈరోజు మన మధ్య లేకపోవడము, ఈరోజు మనము ఎంతో ఆయనను స్మరిస్తూ ఈ యొక్క వర్ధంతిని ఈ యొక్క కార్యక్రమాన్ని ఈ యొక్క దినోత్సవం జరుపుకుంటున్నందుకు అందరూ ఆయన యొక్క ఆశయ సాధనలను ప్రతి ఒక్కరు కృషి చేయాలని కోరుతూ ఈ అవకాశం నాకు ఈ రోజు కల్పించినందుకు ధన్యవాదాలు చెప్తూ నమస్కారం. రామ్ రామ్. ఆదిలాబాద్ జిల్లా లక్ష్మీపేట నాటేంద్రపు మహనీయుడు మడవి తుకారాం సాబ్ మధ్యలో కష్టపడి साड़ा करी गुरु बन के आदर्श सेलेक्ट आते मोदल जो का ऊरू काकीनाड़ा तो निजामाबाद नालो इंद्रविल जो लड़ाई आता 81 तो नसके ITD उठनूर तक और APO जनरल का वादरू असके मावा समाजन लासी CIL कुहिंग अग्रिकल्चर विषय में कुहिंग रोक्सिले मतलब के RBS रोकी जरे सेमी परमानेंट टाइल्स ना की रोक्सी वालों मला आश्रम स्कूल को वेले आश्रम स्कूल को महागा आदिलाबाद जिला का मा समाजन लासी तैयार की तरु गेटल वोरू करीमनगर DRDS का सोची अगटल मला निजामाबाद फिर मला कलेक्टर का सुनवालो समझोना जीवित प्रक्रिया और वेले मा समाजन लासी राय सेंटर निर्माण लासी राजगोड़ सेवा समिति निर्माण वगैरह वगैरह काम की तरह आतोर मायना నేను మన ఏపీకి సేరే మన స్ఫూర్తి మొన్నే ఓయానైతే మా సమాజనగా మా యూత్ కాండి వెళ్ళే సాడా కరీసి వెళ్ళే గ్రూప్ 1 గ్రూప్ 2 आसी डॉक्टर इंजीनियर एडवोकेट कासी मन स्फूर्ति मन ओयनलासी तमदीर सहकार तमदीर ऐकमत्यम मंदी मा हक्कुलनु साधिंचुकुनी जर वेस्तिरे मुस्लिम समर्थन जय सेवा जानी मंत्र की राइट కీర్తి చేసు మడవి తుకారాం గారు ఆదివాసులో మొట్టమొదటిసారిగా IAS కలిగినటువంటి వ్యక్తి. ఏదైతే ఆదివాసీ సమాజం విద్యలో వెనుకబడి ఉందో ఆ రోజు నుంచి ఆయన యొక్క కృషి మరవలేకపోతున్నాం. ఈరోజు ఎంతో కొంత చదివిరంటే ఆయన కృషి వల్లనే ఈరోజు ఒక IAS అధికారిగా మరి ఆదివాసులకు ఏం కావాలి, మరి ఏ విధంగా అభివృద్ధి అవుతారు, విద్యతో పాటు అనేక రకాలుగా సంక్షేమ పథకాలు కానివ్వండి, బావిలు కానివ్వండి, వాళ్ళకు ఏమేమి కావాలో విద్యతో పాటు ఇవన్నీ నేర్పించి ఈరోజు ఆయన 22వ వర్ధంతి గుట్నూరు మండల్ లక్ష్మీపేట గ్రామం ఎల్స్ రోడ్లో ఆయన యొక్క విగ్రహానికి నివాళులు అర్పించి ఈ సందర్భంగా మేము సమాజం తరపు నుంచి తెలుపుతున్నాము. ఆయన చేసినటువంటి ఏదైతే సమాజం కోసం చేసినటువంటి కృషి ఉన్నదో ఆ కృషిని మరవకుండానే ఆయనకు నివాళి అర్పిస్తూ ఈరోజు ఈ యొక్క తుకారాం గారి ఆశయాలను కొనసాగిస్తూనే ఆయన యొక్క అడుగుజాడలో నడుస్తామని సందర్భంగా తెలియజేస్తున్నాం. ఆదివాసీ IAS ఆఫీసర్ తుకారాం సాబు ఈరోజు వర్ధంతి జరపడం జరిగింది. అయితే ఆదివాసీలో తొలి IAS ఆఫీసర్ తను ఆ రోజుల్లో ఒక దేవుణ్ణి నమ్ముకొని జంగుబాయిని నమ్ముకొని తను కాయ కష్టాలతో ముందుకు రావడం జరిగింది. అదేవిధంగా ఈరోజు ఆదివాసులు కూడా మా ఆదివాసీ యువత కానివ్వండి,
భవిష్యత్తులో ఒక స్థిరపడాలి. ఐఏఎస్ ఆఫీసర్ కాకుండా ఐపీఎస్ కానివ్వండి, డాక్టర్స్ కానివ్వండి, వివిధ రంగాల్లో ముందుకు రావాలి పిల్లలు. ఈరోజు పిల్లల మీదనే మా భవిష్యత్తు ఉంది. మేము హక్కుల కోసం పోరాడుతున్నాం. మా హక్కులు కూడా మనకు రావాలంటే పిల్లలు చదువుకొని మా చట్టాలను చదివే విధంగా